두 셰프들도 차이점도 이런 게 있습니다. 네. 샘킨 셰프는 네네. 이탈리아에서 유학파죠. 네네. 하지만 또 최우 셰프님은 국내파입니다. 네. 네네네네. 그렇기 때문에 세킨 셰프는 이탈리아 어디에 계셨어요? 저는 미국에 있었습니다. 미국에 있었네. 이탈리아 아니었어? 이탈리아 레스토랑 처음 가면 무조건 먼저 보로네즈 먹어봐야 돼. 만약에 보로네즈 마시면 무조건 다 맛있어요. 네. 중국집 가서 일단 그 집 짜장 먼저 먹어봐야 되는 것처럼